আমরা তো কাপড় ধুবে যামু, এদিকে মানসির আবার বেটা ছাওয়াগুলো মুসনি চাটা। হ্যাঁ, তাই আমরা রাস্তা দিয়ে না যাই। হ্যাঁ না হে? তা কোথায় যাবো, আইও? শুনে, ডাবাও ডাবাও না করিস। না করো, না করো। মুই বেটি ছাওয়া মানসি, হ্যাঁ না হে? ওই জন্য রাস্তা দিয়ে না যাই, বাঁশবাড়ির মধ্য দিয়ে যাই। হ্যাঁ, বাঁশবাড়ির ভিতরে ভিতরে যাই। তার মানসি আমার দেখিবে না। ঠিক আছে, আইও। বাবা, কথা না কো, চুপচুপি আছে। বা তোর মানসি আছে। চল, আয়, আয়, আয়। ও ভাই, বাঁশবাড়ির মধ্য দিয়ে যান তো, কোনো মানুষ যদি ধরে ফের বাঁশবাড়ি। এরে কেমন এই বারো কাটিয়ে মানসি? বাঁশবাড়ির ভিতরে কাহে নয়, হ্যাঁ? রাস্তা দিয়ে গেলে কত ভালো মন্দ মানসি হাঁটাচলা করে। তার ভয়তে মুই বাঁশবাড়ির মধ্য দিয়ে যাওয়া হচ্ছে। ভয়তে যাওয়া যাচ্ছে, হ্যাঁ। বাঁশবাড়ির মধ্য দিয়ে। দেখো তো কেমন আমি গাবুর মানসি একটা, মুখ ভয় লাগে না? তো ওই জন্য বাঁশবাড়ির মধ্য, হ্যাঁ। বাঁশবাড়ির মধ্যে যদি কোনো দুষ্ট লোক থাকে, যদি ধরে, দেখো তো কেমন থাকে, দেখ, কপালে যদি লেখা থাকে, তাহলে তো হবে। রাস্তা দিয়ে গেলে কি মানসি দেখবে তোমার? রাস্তা দিয়ে গেলে দেখিবে, মোর ঠক কমি যাবে। হ্যাঁ। তা যাও, বাঁশবাড়ির মধ্যে মধ্যে যাও। আর পাউরুটি দেন। আচ্ছা, পাউরুটি দেওয়া হচ্ছে, পাউরুটি। হ্যাঁ, তো বলো চুপচুপি আয়। হ্যাঁ, রাও করছিস, এরা তো নাম আছে, ধরো নাম, এরা সামনে। ও ভাই! হাই ভাই! তোমরা ভাবছেন ওই মা বেটা সাজিয়া আমরা পালে যাবো? আহ, তোমরা তো ভালো বুদ্ধি করছেন। বেশ তো, এবার জোড়াও তো ভালোই হয়েছে। হ্যাঁ, আইও। বাবা, থানায় দিয়ে নিজেকে পাউরুটি, পাউরুটি, পাউরুটি কাকে আইও? না, পাউরুটি বুঝিস নে বাবা। না বুঝো। এক কাপড়ের টুকরাটা ধর কোয়া। বাবা ধনা, পাউরুটি আরো কাক কয়? এ বাবা, ওই বলে লোকটা। দেখছেন কেমন মানসিকের কথা? ওরা আবার তোমার চালাকি খাটবে না। মা, ধন্যবাদ লাগে ঠিক কথা। এই, এরাই যদি ক্লাবের চেয়ারম্যান আনিয়ে নাগে দেন না, এরাই দুনোটারে শেষ করে ঝলকে দিবে এরাই। না, শোন, মানসিকের বকল না যাইস। গাড়ি তো চড়িন না পাং, অ্যাম্বুলেন্স আসিল, তাকো চড়িন না পাং। হ্যাঁ না, এই কিছু চললেন? ছেলা আর কি করো? ছেলা এখানে প্রসব ব্যথাও সেই উঠিছে। এখানে দৌড়ি দৌড়ি এখানে আগমনী হসপিটালের গেট গেলু। হ্যাঁ। দৌড়ি? হ্যাঁ। ও গাড়ির চড়ি বেলেন না দৌড়ি বেলেন? হ্যাঁ। আর দৌড়ি দৌড়ি হসপিটালে গেট ঢুকিম ঢুকিম ভাব। এরা অমন সময় আমার কর্তার ঘর যুগল বেচে আসি খাড়া হলে মোর সামনে। তোমার সামনে? হ্যাঁ। হ্যাঁ, হল। তা কি হলো তারপর? এরা কর্তার ঘর আসিল, এরা হঠাৎ করে দেখলু, দেখি এরা ভক্তি বার্তা দিল, দিয়ে আর হঠাৎ করে আমার না, তারপরে অমন করিয়ে আর এখানে ওই এখানে প্রসব ব্যথা খামে থুলু, ওদের টান মারি গিয়া, খামে থুইয়া, এখানে কর্তার ঘরে ধরি বাড়ি আসলো। হ্যাঁ। বাড়ি আসলুম, ভাত ধরালুম, মাথা চললুম, সেই ডিমে বাড়িয়ে এক সিদ্ধ নিরামিষ না দিয়ে কর্তার ঘরে সেবা দিলুম। ও বাহে, একে বাড়ি দৌড়ি আসলেন, ধর ধরালেন, মাথা চললেন, ডিমে পারলেন। কয় হালা পারলেন? আইয়ো, তুই কিন্তু হাঁস মুরগি। এই ঘোড়া! দেখছেন কেমন? এর মা বলে হাঁস মুরগি। জানবি সব বেকার। তোমরা না কবা লাগছেন, মাছা চললুম, ডিমে পারলুম। আর ওই ডিমে দিয়ে কর্তার ঘরে সেবা দিলুম। আর ওটা না হয় ভাই বুড়ির বেটা। কে জানেন না? এদিকের বেটি ছাওয়ালাও জানে। এই ধনার মা কতটা হাঁস মুরগি। এই যে ডিম পারে নিজে, এই ছাওয়াটার জ্বালাতে নিজে থুবিরে বাংলা ডিম লিয়া। ওই ধানের ডেলি থুসু। এরা কর্তার ঘরে আছে, এরা মোর দৌড়ি চড়া খাবে না ধানের ডেলি দিয়ে। এরা কায় মুখ পাড়ি দে। ওই ধানের ডেলি থেকে ডিম পাড়ি ওই এক সিদ্ধ ডিম না দি সাবাস। সেইটাই কম। বলে ডিমে থুই যাও, ওই ধানের ডেলি চললুম, পারলুম। সেটা না করে মা ডিমে পাড়ির সময় ধর ধরে বেড়ায়। তারপর ডিমে পাড়ে। মুই এখন আগের দিনের মানসি, মুই এখন ডাইরেক্ট কথাটা কলুম তো। না, মানে একটা নেই কয় কথা। না, ডাবাও ডাবাও না করিস। না করো, না। আচ্ছা, তারপর কি হল? তারপর এমন করি এরা কর্তার ঘরে সেবা সেবা দিল, কর্তার ঘর গেল। এরা সামনে আসলে দুর্গে পুজে। ও, আরো কিছুদিন পরে? দুর্গে পুজে। দুর্গা পূজা। হ্যাঁ। আরো 6 মাস পরে? 6 মাস পরে দুর্গে পুজে আসিল। আসিল। এরা যেই দুর্গে পুজে আসিল, পাড়া বেটি ছাওয়ালা কয়, হ্যাঁ, হে দি, আর দুর্গে পুজে বাড়ি যাবো, মানসি কেউ না, আদা মরা, যাবার পাইস নে না পাইস। এখন সেদিনই আরো প্রসব ব্যথা উঠিল দুর্গে পুজে বাড়ি বেরিয়েছুন। ও বাবা, বাবা। হ্যাঁ, মনো মনো আশা, নেই, মরত্তি কেমন? পেঁচা পেঁচি যে আরো দমদম আর পিঠের নাহান আরো লাল। ওটা উমরত্তি কয় না, ওটা কয় আমত্তি। হ্যাঁ, দেখ তো কেমন তুই। হ্যাঁ, ওই কি, ওই কি, ওই কি। এলা ওইলে খাবার জন্য এলা মুই ওটাও ভাবলুম, মুই বাড়ি নইলে না, ছাওয়া জন্ম দিলে না, খাবারই পাইনি। ছেলা কি করলুম? সেদিন ওটা প্রসব বাদলা উজেনি টান মারি থামে থুলুম। ধনা, তুই এলে কবার পাইস বাবা, দেখ তো তুই। কবার না পাম। ছাওয়া বলে কবার পাইস করবে। আচ্ছা, কেমন করি না পাইবে কন তো? উমাই যদি পেটতে অত বড় হইছে, তা কেনে কবার পাবে না? শোনো এলা। হ্যাঁ, হ্যাঁ, ছাওয়া মোর কবার পায়। ভালো বটে লোকটা। হ্যাঁ বাবা, হ্যাঁ, হ্যাঁ। তারপরে অমন করিয়া দুর্গে পূজাও গেল। তারপরে কয়দিন পরে, 12-14 দিন পরে আসলে এই কালী পুজো। এলা সব কামাই কাজ করিয়া, এলা কি করলুম? এলা মুই পাম, আদিনে ভর আমাবস্যা। আজ ওই ভর আমাবস্যা ছাওয়াটা, আমার জন্ম দিছুন যেন ছাওয়াটাকে দাড়ি চুল এবার ভেত্তা বুঝবে না। ওই জন্য তো পেঁচার ডাক হইছে আগে। ছি, ওই যে কথা কইছে না, এলে দুঃখের কথা। কে? ছাওয়ার মুখ দেখিলে পাড়ার বেটি ছাওয়ালা নয় না, ভয়তে যে পাড়ার বেটি ছাওয়ালার বলে ইন্দ্রি বিড়ি যায়। হয়। হ্যাঁ। এলা মুই কি করলুম, মুই পাড়ার বেটি ছাওয়ালার ইন্দ্রি বিড়ি যায় যেহেতু, তা মুই সাপ ধরে শিলিগুড়ি বিউটি পার্লার যাম। হ্যাঁ, নাই। এলা বলে বেটি ছাওয়ালা বলে কিসের বলে মুখ ড্রেসিং করে, কিসের বলে এখানে বিউটি পার্লার দিয়া। আমি কই ছাওয়ার বিউটি পার্লার নিয়ে যাম, নিয়ে যেয়ে ছাওয়ার মুখ ড্রেসিং করি আনো। জানেন না, এ যে এখানে শিলিগুড়ি বিউটি পার্লার ঢুকিলুম। এলা ওই বিউটি পার্লারের ম্যাডামটা মোক কি কয় জানেন? কয়, "মাসিমা, আপনার ছেলের যে মুখের কাটিং, ওই কাটিং এর যন্ত্র আমার দোকানে আসেনি।" এলা মন গেল মোর বেদরি। না আসে না করি। তোমার ছাওয়া মনে হয় তোমার ওই কথা বেরিয়ে যাবে দুঃখে। ও, তাহলে আর ড্রেসিং করা হল না? কেন ড্রেসিং হল না, মুই কম? ও, এই জন্য তাও খুচরা খুচরি রয়ে গেছে। হ্যাঁ, এটি থাকে যাম চেঁচিয়ে সমান করি। পরে চেঁচিলেন আসি। হ্যাঁ, পরে যে চেঁচিলুম এলা ছাওয়াটার খানি মুখ খানি আছে সমান। ও, তারপর কি হল? তারপর আর কি হলে? তারপরে এলা ছাওয়া মোর ধীরে ধীরে বড় হবাচ্ছে, কাপড় ধুবে যান, বাড়ি আসিন, এক কামানি দিন। ও, এক কামানি ওলা দেন নাই? না। নাপিত তো কইছেন? নাপিত তো কছু। ওই রসময়ীর ভাতার। উনি কছু, মুই আসি এক কামানি দিয়ে যাইস। তা কোন দিন আসবে? আসবে, কোন দিন আর আসে দুই একের মধ্যে। তা যাই হোক, তোমরা কায় বাহে? বাবারে ধনা। আইও। আর দেখ, আমার চিনি নাই। চিনি নাই? না। আমার পরিচয়টা দে। এ দে। তাও কি পারা ছাওয়া। বাবা ধনা, এই যে আগাও, শোন। আইও। তোর আদুর নামটা কত বাবা, তোর আদুর নামটা কত? ওই পল্লী বাড়ি থাকে যে। এই! দেখছেন কেমন? উনি ও বাহে। নয়। কল্যা বাড়ি থাকে খেক শিয়াল, শিয়াল, এলে রয়, বলা বাড়ি। ছে ভাই বুড়ের বেটা। হ্যাঁ। ছাওয়া মানছি, হ্যাঁ না হে। ওইটে না হয়। ছাওয়া যেটা কয়, ওইটে না হয়। তা কোনটা? ওইটে আরো কি? কৈলাসপতি মহাদেব আছে না? তারই জ্যেষ্ঠ কন্যা ওই নেতা, আর ও, সেই কৈলাসপতি মহাদেব, তার কন্যা নেতা দেবী। হ্যাঁ। বেশ, তোমাক চিনির পাং নাই। মোর নাম ধনা বাবা। ধনা, ও তুই যাস নিয়ে। না, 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 না। তোমাক চিনির পাং নাই। যাই হোক, তোমাকে অনেক অন্যায় কথা কছু। নমস্কার, ক্ষমা করবেন। যা, বাবা, যা। যাও, পল্লী খাও। কানুনি মারছি। ধনা, আর বেশি বারাং বারাং করবু নে। তোর জ্বালাতে মানছি তো কতক্ষণ আসি, কতক্ষণ সময় আমার লস হল। হয়, হয়। এইবার যদি কোনো মানছি আছে, তোক ছাড়ি দিয়ে মুই পালাই বল। চল, ভাই, চল। বাবা ধনা। কি হল নদীর পারত, দেখছেন? ঘুম লাগছে মোর। তো কম নাই, এরা মুখে না তাহলে ফেনা না দিয়েছে দুধের। হ্যাঁ? মুই খাং খাং মোর বাপও খায়। জানুয়ের খাওয়া কাজ। নি খাই নি বাপও খায়। না, বাবা, শোনে, কাপড়লা সুখ শান্তি ধোং, পরে সুখ শান্তি দুধ টুধ দিয়ে পরে তো ধরে যাবে। দেখতে কেমন তুই? ঠিক আছে, ধো। রোজ কাপড়খানা আরেকবার আসবে। বাবা, আইয়ো, এরা কাপড়খান আখলে শুনতে। চেপে গেল, চেপে গেল। রোজ। বাবা ধনা, আইয়ো। শোন, মুই কি কম? কাপড়খান আখলাম চুপ করে, হ্যাঁ? এই ঘর, ঘর, ঘর। বাবা ধনা, এলা কাপড়খান ধর তো বাবা, চেপে। হ্যাঁ, চেপ, বাবা, চেপ। বাবা ধনা, শোনে, পাকাও, খরনর পাক দিস, হ্যাঁ বাবা। দেখছেন কেমন? ছাওয়া খালি খাওয়াই শিখিছে। এইলে ছাওয়া খায়, এইলে ছাওয়া ইয়ে না করে। আইয়ো, তুই এদিকে আয়, তুই এদিকে আয়, তোর পাক উল্টে হয়, তুই এদিকে আয়। তোর পাক উল্টে হয়। দেখছেন? তা কি ছাওয়ার কেমন? জ্ঞানটা কেমন ছাওয়ার? বাবা ধনা, আই শোন, মুই কি কম? মুই ডান পাশে মুছলাম, হ্যাঁ। তুই বাম পাশে মুছলাম। হয়? হয়। হ্যাঁ, তাই মুছলাম। এ, দেখো, এ দেখো, দেখো। ছাওয়ার কাণ্ড দেখো। কি হল? মুই মুছরাং নেড়া পাক দিয়ে, ছাওয়া মুছরায় বাবা পাক দিয়ে। না, কি হল? হয়েছে বাবা, তোর আর চেপা খাবে না। এবার মুই চেপুং দেখাই। চেপে। কি হল না? কি তো ধরধরায় আইয়ো। দেখছেন কেমন? কি বাবা, কি মনে করছিস তুই? মুতিন লাগছি। দেখছেন, মোর বেটি ছাওয়া মানছে, মোর আক্কেল জ্ঞান নাই, মোর জলত মুতিম। জানুনি ছাওয়া কোথাকার। কি ধনা, মুই মুতির পা, মুই বেটি ছাওয়া মানছি, জলত মুতা না যায়। না যায়। না, ওটা কাপড় ছিপলুম, কাপড়ের জল জলত পড়লে ওই মনে করছি মুতিলুম। আমার করা না যায়, মার মন দুধ যায়। বাবা, আয়। ধরছে। তার উপরে ছাড়া মরিয়ে ভেলটি মরি। এ সব টটরা রাখছে। ও ভাই। কে ভাই? একটা কে? তোমরা বেটা ছাওয়া মানছে একটা গালা হিকরিস মারিয়েছে, তাই না? হ্যাঁ? গালা হিকরিস মারে তা ওটা মানে ষাঁড় গরু। হ্যাঁ, তা আমরা হলো মানসি। দেখছেন কেমন কে? হ্যাঁ? বেটি ছাওয়া মানছিকে নদীর পাড়ে দেখলে কাপড় চোপড় ধোম। একটা তো শব্দ করি আসবে। শোনো, শব্দ আরো কেমন করি? আমি তো আসিয়া ডেকে দোস্ত তোমার। কার বাবল আসি কেমন করে না আছে? আয়া বাহে। হ্যাঁ? তোর বা মনত কি আছে না? উলুক ফুলুক নাকাছিস কত তুই? ও, তোমার আলা ভাল করে আসিয়া, তোমরা আলা মানে যাতা খবর দিলেন না? আচ্ছা, ওইটা ওই যে ভুগেলেন, ওটা কি মরি গেল না বস্তায় আছে? এলা, ভালো দিনে হয়, শগুন বেরিয়েছে কে বা? না, না, মরছে নাকি বস্তায় আছে, ও দেখো। মরিছে, মরিছে, ছাওয়াটা, আমি জানি মারলু। তাই এলাই না শগুন এসে খায়া। ভাই। ওই যে আসি ধরছে, দেখো, ওই যে দেখো। এলা বা শগুনলে আসি ধরছে, এলা কেমন হিংসে বেড়া, বেটি বাবা। শগুনলে আসি ধরছে, সব নলডুম ধরে, টানি সিল্লি করে মরে। শগুনলে আয়, যা মদ খা, যা খা। কে আসলো ভাই? ও, বুঝলাম, তোমরা তো বেটি ছাওয়া মানসি। তো ওই যে ঘাটের পাড়ত তো ওই যে মারি তুলেন, ছাওয়া বলা সবাই আসিয়ে গাও ধোয়। আমরাও গাও ধুই। বলেন? কে? Stupid bloody foul. ওটা আরো কোন ইংলিশ বলেন তাই? আরে ইংলিশ কথা। বাংলা না পান? বাংলা, এখন ইংলিশও মাঝে মাঝে বেরিয়ে যায়। দেখ তো কেমন। হয়। হ্যাঁ। দেখ, তুই তো কেমন। ছাওয়াটা মুই ডাঙিয়া মারছুম, তুই কেমন করে ছাওয়াটা ছবি পুরি খাবার চাপা দিচ্ছিস? ছবি পুরি মানছি, খায় মাংস। তুই না করবি, যা ছাওয়াটা ছবি পুরি খায়। সেটা না হয়, ও তো নদীর পার নিয়ে যা ছবি পুরি থোবা খাবে নাকি? ছি, দেখ তো কেমন তুই। একটা ছাওয়া তুই জন্ম দিয়া, ছাওয়া ছবি পুরি থুনি দিয়া। ছাওয়া জন্ম দেওয়া যে কি কষ্ট। তো কষ্ট যদি মনে করেন, তা ওটা ভুগিয়ে মারলেন কে? হ্যাঁ, ছাওয়া যে এখন আফসানি নাগাইছে, আর খানিক আগত আসলু নে। ছাওয়া দুধতে দিলু হয়। ও। আফসানি সহ্য মুই না। ভৈষের শিং তো ভৈষে না উবে, কায়ে উবে? এলা ছাওয়া মুই ডাঙিয়া মারছুম, ছাওয়া মুই বলতাম, ছাওয়া মুই বাড়ি করে দিতাম, হ্যাঁ না হে? এলা সুখ শান্তি মুই কাপড় লাথুম। কি করবেন? সুখ শান্তি কাপড় ধোম, কাপড় ধোয়া হইলে ছাওয়া বলতাম বাড়ি করে দিতাম। হয়। হ্যাঁ। ও ভাই, তোমার ওলে কথা মুই শুনি না চাং, তোমরা তাহলে বত্তান মুই দেখিয়ে যাই। সতায় ভাই, এখানে মানছি নুসুনি চাটা। চেষ্টা করছি। যখন দেখিবুই, ছাড়িবু নিয়া। তা ছাওয়াকে আগত বত্তান, হ্যাঁ না? হ্যাঁ, বত্তান। বস, বস। বাপরে বাপ। একদিকে কাপড় ধোয়া জ্বালা, একদিকে এই মানসিকে মুলুক মুলুক। কাজ করতে পারছে না। আসে না অঙ্কন। ওই যে তোমার তো ঢকখান দেখিয়ে বারে বারে উলুক ফুলুক করে না। এ বাবা, দেখছেন? মোর ঢক দেখি বলে উলুক ফুলুক করে। শান্তি কর তোলম রোজ। এই গল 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 লস। এই গল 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 লস। বাবা রে ধনা। বাবা ধনা। হ্যাঁ। খাওয়া দড়িয়ে বেলাই গেছে। বাবা ধনা। নাভিটে দেখো দেখি, নাভিটে। গা খাওয়ারও পা দিয়ে হয়ে মরে গেছে, তো মরে গেছে। শোনো, ওই ঝেলা মানসি মরিয়ে ঝেলা ফুলিয়ে ঢিপঢিপে লাগে না, ওই সেলা পা দে। আর? হ্যাঁ। বা খাওয়ার বা কি বল? যাও রোজ, রোজ, রোজ। আগত একটা মন্ত্র কম, দেখো আগত। ছাওয়া বলতে না, না বলতে। তার মুখে ছাওয়া না বলতে হবে, নদীত ফেলে দিয়ে দৌড় মারে। হাই, আসো। এই হাই, হাই, হাই। এই বাসের আগালত মই। এই বাসের মুড়ে মাথা নাগে দিয়ে ভেলটি মরলে তাওই রে, ভেলটি মরলে তাওই। এই রোজা না হয়, রোজা না হয়। রোজার ছোট ভাই, এই মন্ত্রে ধনাক জির পালুং পালুং না পালুং নাই। ওয়াং শান্তি শান্তি আরো শান্তি কায়া। এই ধনাও শান্তি, এই ধনার মাও শান্তি, এই বারো বাটিয়ে মানসিতে আমাক করিবি বা কি? ও বাহে। কে? তোমার কি বেটি অন্যায় করলাম মুই? দেখছেন কেমন? কে? কে? তো মুই কি করলুম? ওই যে বারবাটিয়ে মানসিটা করেন। দেখছেন? এটা যে মোর মন্ত্র খাতাত লেখা, এলা বলে উনি গালি পারলুম বারবাটিয়ে। তোমার মন্ত্রের খাতা আছে এটা? এটা মোর মন্ত্র খাতাত লেখা। আচ্ছা, তাহলে হোক। রোজ। বাবা ধনা, ধনা রে। বা, ছাওয়া যে টটরা নাচছে। দেখো আগো ছাওয়ার নাভি দেখো। দেখো কোটে আছে ছাওয়ার নাভি। মানসি দেখে হাতর নাভি, আর ইমনা দেখে ঠ্যাঙের বুড়ি নগুলো। এলা বাহে বুড়ির বেটা, ছাওয়ার নাভি দেখে, পেট্রোল শুকাইছে। শুকাইছে? পেট্রোল ঢুকছে। ওটা একবারে কেলি গেছে, আর না, পড়তে পেত না। হ্যাঁ। এলা পেট্রোল থেকে কেমন করে ছাওয়ার নাভি ইয়ে তো বিকল। সেই। ডিউটি। মানসির নাভি কোনোদিন পেট্রোল শুকায়? দেখছো কেমন? কে? ছাওয়ার নাভি এখানে কি হয়েছে জানিস? এখানে হাত থাকে, এখানে চলে গেছে, এখানে পেটের ভিতরে যে লাল লাল এখানে যে নয় আরো। তাহলে কি কয়? ওটা কয় তো পেতল। হ্যাঁ, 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 পেতল সন্ধ্যায়। ছি, দেখছেন কেমন মোর ইয়ে কথা? পেতল ঢুকে রোজ। এরা ঝান্ডি মন্ত্র দেন, পেতল থাকে ছাওয়ার নাভি বেরিয়ে এসছে আপনি। এই কালী মোর শালি রে, এই চণ্ডীর বেটা মোর ভাই, এই মন্ত্রে ধনার জির পালুং পালুং না পালুং নাই। এই হির হির গির গির, এই ধনার মাত্রার বিষ বুক্কত আসিস। হির হির গির গির, এই ধনার বুক্কের বিষ নাস্তির গোড়াত আসিস। এই হির হির গির গির, এই ধনার নাস্তির বিষ টিকে দিয়ে নিদ্রিস। বাবারে ধনা। আইয়ো মন্ত্র। না, দেখছেন, সব মরি গেছে, তাও দুধের কথা কম পাশে নাই। অঙ্কন মাঝে কুলাত চড়ে, ও ঝোঁকুই সামনে পান ধনা। হ্যাঁ? বাবা ধনা, আইয়ো, নে, কাপড় গোটাও, দুধ খাইতে, কাপড় গোটাও, দুধ খাইতে, কাপড় গোটাও। হ্যাঁ, দুধ খাই। আয় দাদা, আয় বাবা, আয় দুধ দেখ। আমার টুটি মুখ শুকিয়ে গেছে। আয় বাবা, আয়। এই বস। আস্তে আস্তে মরে, ছাওয়া দুধ দেয় না বোধহয়। ভয় খাই ভাই, ভয় খাই। দেখো তো কেমন ছাওয়াটা ব্ল্যাকের হুককেও খুলে না দেয়। খোলা হবে না। রোজ, রোজ ব্ল্যাকের হুককে খোলা না। বাপরে বাপ, ব্ল্যাকের হুককে খুলে দিচ্ছে। বাবা, ধনা। আরে, কি করা? বেশ, আস্তে করে খাস, কচর কচর করিস নে, হ্যাঁ? ব্ল্যাকের উপর সব। হ্যাঁ। খান আর গেল গেলা দুধ খাইতে খাইতে দেখছেন কেমন? এলা ছাওয়াকে নিম, না এলা কাপড়ে ঢুকলি নিমে। হ্যাঁ? ওই পান এইটা ছাওয়া নিবে, তোলা তো ধরি বুন আমার বাবা ধরন নাই। যে কুমকুমে পারা বড়ি বড়ি আসে। হ্যাঁ। এবার ছাওয়ার ঘুম ভাঙা, দেখো তোমরা কেমন করে ঘুম ভাঙা খায় ছাওয়ার। আরে না, মাঠ থেকে বোধহয় ছাওয়ার ঘুম বেশি। চল, কি মুই নিবে পাম কোলা? এই কোলা নিম নে, তারপরে ঝুপলিকে নিম। শোনে, কি কয়? পেট ভরেছে তোর বাবা? হচ্ছে। আরো খাবো দুধ? না খাম আর। হ্যাঁ, সব দেখছেন? খাওয়া কোনোদিনও দুধ খাবে না মোর। বাবা, দাদা, বাবা, যদি মানছি যাবে, আচ্ছা, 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 খানা গো। হ্যাঁ। মানছি দেখেন, মানছি দেখেন, মানছি দেখেন, মানছি দেখেন। নাই, নাই। হ্যাঁ? নাই। বাবা, দাদা, শোনে, কি কয়? সাবধানে, হ্যাঁ। এই যাবে মানছিরা বলে যে উলুক বুলুক না খাইতে, কাপড় চোপড় গোটা, মুই গাওখানো ধোং, আর ইয়া করে আগে সুতার করি, একবারে গাওখানো ধুয়ে আসি, হ্যাঁ? যাই, দাদা, যা। শোনে, যা। চুপচাপ করি আজ কাপড় গোটাও। দেখো কেমন তুই ধনা। কি হল? তুই কি বারো বাটিয়ে ছাওয়া, হ্যাঁ? তুই কস মাগো গাওয়াই নাই। নাই তো, দেখলু। ওইটা বিন্নে থোপ, বিন্নে থোপ, ওদি যা। বিন্নে থোপরে আন্দালো যে মুখে দিয়া। হ্যাঁ? এরা যেই বিন্নে থোপ বুলি গেলুম হে কোয়ান। যেই খালি মুতির বসি। আমরা মাছিরা মাথা চাড়া দিয়ে উঠি দেখ। না, আইও। তার মুই খাওয়া কোটে কার, খালি খাবারে জানিস। কোনে গাও ধোং, গাও ধোং বাবা। ধোয়াই ধোং। গাও ধোং। এই বুক বুক। মিথ্যা নয়, মিথ্যা নয় ব্রহ্ম নির্বাণী, এই বুঝি হবে না তাই ভুবনে। আজি স্বামীর হাড় মাংস দিয়া পুতুলি, নেতাই মায়ের চরণ ধরব, জলধি রূপে।